းဆိုင်ရအချင်းကြီးတော်တော်ဆိုးနေရပဲဗျာ။ဟာ။အဲ့ဒါပြောတာကကုသချိုးရဲ့။အမိတ်ကျမ်းမာကြီးကတရက်တစ်ရက်ပူဆိုးလာ။ကုသချိုးကြီးတို့ကဘာမှသိတာမဟုတ်ဘူး။ပြန်သွားတဲ့အခါကျရင်အမိတ်ဝေဒနာကြီးကိုကျွန်တော်ပဲမြင်ရတာဗျာ။အဲ့ဒါဘာလို့ကမှမသိတော့ပါဘူးဗျာ။ဒါစိတ်ဝင်စရာဖြစ်နေတာဗျာ။ဒေါ်လေးဆိုင်ရအေးအစားလည်းမမှန်ဘူး။နေကင်းဘက်မှာလည်းသူ့ကိုယ်သူအသားကြီးကိုက်နေတာဆိုတော့စိတ်ဝင်စရာဖြစ်နေတာ။ဒါကလေမြို့မှာသွားပြီးစိတ်ရောဂါကုသဆရာဝန်နဲ့ပြန်မှဖြစ်မှာဗျာ။ကိုသားလာရောဘယ်လိုသဘောရလဲဒါတော့မပြောတတ်တော့ပါဘူးဗျာကိုသားချိုးကြီးပဲကောင်းသလိုစီစဉ်လိုက်ပါတော့ဒါပေမဲ့ဟိုဟာညဘက်တွေအိပ်မေးတွေလိုက်နေတာကတော့ပြောကားဆရာနဲ့ကုမှရမယ်လို့တူတယ်ပြောကားဆရာနဲ့လည်းကုလာတော့ကုလာပါဗျာဒါပေမဲ့ဒါစိတ်ကျမ်းမာရင်းဗျာကျွန်တော်ကတော့လေဆရာဝန်နဲ့ပဲပြစီစဉ်တယ်ခဲကျွန်တော်မြုပ်သွားဖို့ကိစ္စရှိတယ်ကျွန်တော်ကြည့်ပြီးဆိုရမ်းခဲ့မယ်ဒီကနော်ဟေ့ကောင်မလေးဟာလာလိုက်လားကောင်မလေးရဘာကြောင့်လောက်လာနေလဲတော်ပါကျမရှင့်ကိုစိတ်ဆိုးနေရနော်ပြီးတော့ကျမရှင့်ကိုချစ်လည်းမချစ်တော့ကျမရှင့်ကိုမြင်လည်းမမြင်ချင်တော့ကျမရှင့်ကနေပြီးတော့အခုချက်ချင်းထွက်သွားလိုက်ဘာလို့လဲစိတ်ဆိုးနေရလဲဒေါသကြီးလည်းမထွက်တတ်ဘဲနဲ့ဒေါသကြီးထွက်လာငါကြည့်တော်လာရထွက်တာများလို့ရှင်လေအဲ့မျက်နှာကျွလာလေးမှာဝှချံဘူးကြီးတွေထွက်လာလိမ့်မယ်နော်ရှင်နော်စိတ်ဆိုးနေပါလေဆိုမှဘာလာပြောနေရလဲကဲပါပုပ္ပုလေးစိတ်ဆိုးနေကွာတိတာပေါ့ကွာချော့မလို့လာပုပ္ပုလေးကျန်တဲ့ကွာချော့မယ်နော်စိတ်ဆိုးပါတော့ငယ်ကဲကိုဒီနေ့မြို့သွားမှာအဲမြို့မှာကိစ္စလေးရှိလို့လည်းနဲ့ကြာရင်ကြာမှာအာပုပ္ပုလေးတက်ကိုဘာဝင်ပြေးခဲ့ရမလဲဘာမှမလို့ချင်းဘူးကျွန်မရှင့်ကိုစိတ်ဆိုးနေရနော်အခုထိလည်းစိတ်ဆိုးမပြေးသေးဘူးစိတ်ဆိုးမပြေးသေးဘူးလားစိတ်ဆိုးရင်ဘလို့ချော့ရတယ်ဆိုတော့ကွာတိတာပေါ့ရှင်နော်အဲ့ရဲမှာလည်းအတော်ရှိရဲ့ကျမတော့အသေးဘူးမစင်စားနဲ့တားမိပါဘူးကွာကိုပုပ္ပုလေးကိုဘယ်တော့တံမိုးထားရဲဆိုပုပ္ပုလေးသိပါတယ်နော်ကိုကပုပ္ပုလေးကိုရမ်းချစ်လို့တံမိုးထားတာလက်ထပ်ဖို့လည်းကိုအများကြီးကြိုးစားနေပါတယ်ပုပ္ပုလေးနော်ကဲစိတ်မဆိုးပါဘူးနော်ကွာကိုခကြီးသွားခံနေနေပြီစိတ်တိတိကောက်ဖြစ်အောင်မလုပ်ပါနဲ့နော်ပုပ္ပုလေးပါကြိုက်လဲဆိုတော့ကိုသိတယ်အဲ့တော့ကိုကပုံဝဲခဲ့လိုက်တော့မယ်နော်ကောင်းပြီလေအဲ့ဆိုရင်ရှင်ကျမကိုချစ်မချစ်စောက်ကြည့်ရတဲ့အပေါ့ရှင်ကျမကိုတကယ်ချစ်တယ်ဆိုရင်ကျမကြိုက်တဲ့ပြည့်စုံလည်းရှင်တိမှာပဲလေဟုတ်ပါပြီညာဟုတ်ပါပြီစိတ်ဆူလို့နေလို့เนาะเนาะကဲကိုသားမယ်เนาะတချို့နဲ့တလားဒီရောမှာမင်းတို့ညက်ကအာကုတ်ရတယ်ဆိုတော့ကွာမင်းတို့အကူကြီးတို့တောင်းချင်လို့အာကုတ်ကြီးရမှာလေချင်ပြောပါတခြားမဟုတ်ဘူးကွာဒီမှာအနိုင်ရလို့တဲ့ကအမှားပါလို့ဆက်တိုက်ဆက်တိုက်ဆိုတော့အနိုင်ရဖြစ်အခုဖြစ်နေတဲ့အတုပမှာဒီတခါတော့မနေတဲ့တဲ့နေအောင်မင်းတို့ကတောင်းဝန်ပေးချင်လို့ပါကွာတကြီးဒီကိစ္စကျုပ်တို့ကြီးပဲတာဝန်ယူလို့မရအောင်လေဗျာတူရောင်လုံးညီမအောင်မဲ့ကိစ္စဗျာဟုတ်တယ်တကြီးကကြီးလို့နဲ့ဒီလိုလာလာရအရန်ကိုအယူပြီးလုံးအားကြီးပါ။လောမှာအတုပါတစ်ခုဖြစ်ပြီဆိုရင်လိုက်နာမယ်စီကံတော့လည်းနဲတာပေါ့။အဲ့စီကံနေနေတာတစ်ခုခုဖောက်လိုက်ပြီဆိုလို့ရှိရင်စီကံဖောက်တယ်ဆိုပြီးအလောင်းကြီးဆက်တယ်လို့လူတွေကအယူသီးနေကြတာ။အဲ့ကိစ္စကစီကံနေရတလောက်များတော့တယ်။ဘသူစီကံဖောက်တယ်မဖောက်ဘူးဆိုတော့ကျွန်တော်ကဘယ်လိုသိလဲ။မင်းတို့လည်းဒီကြီးကဒီကိစ္စ။ဟေးမလွယ်လို့လည်းမင်းတို့ညောင်းကအခုယူတောင်းတာပေါ့ကွာ။တကြီးလို့ဩဇာရှိတဲ့သူတယောက်ကတော့မလွယ်ဘူးဒီမှာတော့ကျွန်တော်တို့ကပို့ဆိုးတာပေါ့ဗျာကဲတကြီးဟုတ်ကျုပ်ကိုခေါ်တယ်ဆိုလဲလာရင်ကိစ္စကိုပြောပါအောင်တော့ကျုပ်ကအိမ်မှာအလုပ်တင်နေမအားဘူးတော့ရွှေမိဒီကိစ္စခမရလည်းမဆိုင်ဘူးလို့တော့ပြောလို့မရအောင်လေဗျာခမရလည်းဒီရောသူလည်းခမရနဲ့ဆိုင်အောင်ဆိုင်နေဒီကိစ္စဟက်ကမင်းကပါလာရင်တော့ရှာရှိနေရတာတကြီးကဲတကြီးတို့ကိစ္စနောက်မှရှင်းနော်ကျုပ်ကိုပြောကြရှိရတာမြန်မြန်ပြောလိုက်တော့အေးမနေ့တူမလေးကိစ္စပြောမျိုးဟာကျုပ်ကမဘာဖြစ်လို့လဲတော့နေ့တူမသွားလာဆင်ခြင်းငါပြောခြင်းဟိုတနေ့ကကိုင်းနေမှာလေအကောင်လေးကောင်နေ့တူမကိုသွားပြီးရည်စကားပြောတယ်ဟိုမှာကြားတယ်ဟာကျုပ်တူမကိုကောင်လေးကောင်ကရည်စကားပြောလို့ဖြစ်နိုင်တာတကြီးရဲ့ဒီမှာကျုပ်တူမလေးအေးအေးဆေးဆေးနေတာဘာမှသွားလာဆင်ခြင်းခိုင်းကြလည်းမလို့ဒီမှာဒီရွာမှာကျုပ်တို့မှာဒုက္ခပေးမဲ့တယောက်မှမရှိပါဘူးတော့။ဩဟုတ်ကျုပ်တို့မှာဒုက္ခပေးမဲ့လေ။တကောင်တော့ရှိတယ်တိလား။ဟွအဲ့ကောင်ကလည်း
ตาโจโซ่ได้อาการบ่ให้กางตาโจ้งาไม่เปลี่ยนไม่เปลี่ยนลงนี่เนี่ยเห็นป่ะญาญาดิงาตู่มาสิโหลลาลาพี่แล้วดิปูเป็ดเนี่ยงาตีเลยเนาะตะคาได้เปลี่ยนเลยเห็นโนโหลอายุမျိုးเนี่ยงาตู่มาตะบ้อไม่ตู่แล้วเปลี่ยนท่าแล้วเนาะเอ้ดีตะคางาตู่มาหลาช้องเลยสุนเนาะงาเนี่ยหลอกเลี้ยกว่าตามิดีแล้วหมัดท่าไล่ก่อนแกตะจี้จกก็เปลี่ยนจะไม่ใช่หรอกเสียจกเปลี่ยนเนาะตาโจ้อายุမျိုး เราเลี้ยงว่าจะไม่จับผู้สวยเนาะลาแก่ไล่ดิชวยมีแต่ตะมีได้สิเดตะจี้ตะจี้คุณน่ะอกุญีตองในเกษาโหจนเราอ่ะไม่กุญีจริงรู้ก็เราบ่ป่าวอยู่มาอะหลออะล้องนี่เสร็จเลยสรว่าอายุวาระตะคุณเนี่ยแหละใส่มาเลยตะจี้อ่ะอายุติยะเลยเปล่ามาบ่เนาะตะแกรอจนเราอยู่มาบาตาอีอาเนเนี่ยแหละป่าวมา เสียเราพยายามอยู่กุญแจดองพี่เรามาดิทีนี้ก็อคุขึ้นเลยตรงนั้นเนาะอัตุบามาเป็นประธานนี่อยู่มั้ยพี่รออัตุบามีชะปี้อ่ะเนี่ยเสียเราพยายามอยู่กุญแจดองมาประธานคนนี่ลงมั้ยสมมุติดิอะล้องเสร็จแต่กิษาเนี่ยไม่เสร็จတော့มั้ยพี่ตัวไหนมาเนี่ยตะจี้ก็ลงมาดิด้วยชื่ออยู่สินมาดิแล้วดิเราตัดไหนน่ะเนี่ยเราแน่ตัวเนี่ยซีนนี่ปิ๊ดๆไล่หน่าเอาเปล่าป่ะตะจี้เนาะแล้วก็อ่ะสมมุติมีกางเงินเราไปเนาะจําได้โอเคป่ะตะจี้โอเคอะ
ดีมาเนี่ยก็เลยด้วยตันจาซิตันจาซิโอ้บลูต่ายอ่ะมั้ยสู่ล่ะงาเฮียเปล่าถ่าเลยเนี่ยไม่มีเลยค่ะอ๋อเอ้ยมามาไม่หรอกนี่ไม่มีดิแล้วสู่นี่ๆก้าวไหวบ่เนาะดีมั้ยเนี่ยมากางหลงงาบาขึ้นเลยลูกเลยเฮ้ยนี่เปล่าบ่วะนี่กางมากางน่ะขึ้นเลยอย่างนี้หาดิซ่าเลยสีแค่เผ่าบ่ต่อไม่ได้ชูไล่ดาเฮ้ติล่ะเก๋ๆๆๆนี่ไอ้คลิปโอ้ไปดิอยู่ใส่มึงเนี่ยหล่ะกูนึกว่างาปี้ท่าเลยดิอมูทมี้ตุ้ยเสิดดิสิ่งใหญ่เสิดดิอะล่ะนี่ตอกอย่างนี้อะนี่สิ่งใหญ่มึงยังไม่ตีเว้ยไอ้บ้าปะไหลมาดิเสิดดิวายเลยเด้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 
ไม่ใช่มาเลยนี่เลี้ยงงานเนี่ยอะไรกันล่ะจีเนี่ยมาหมดแบบมางาดูเลยเนี่ยงาเล่าเดี๋ยวส่งเนี่ยเลยจ้าเลยป้าแม่ติงฮะสกาวพี่ร้าเลยลูกจีพี่พี่ไม่ย้ายเลยก็ป้านี่เลยเลยเฮ้นี่แค่ตาชัวชูมาหมดละกูมีว่าเลยเลยน่าชูมาไปเลยอ่ะนี่เลยหมดแล้วไปดูเลยเลยเฮ้ตัวตัวตัวที่มาคลีนเนี่ยน้องส่งเดี๋ยวไปแม่เลยจ้าเลยป้าน้องหาดรอหน้าเท่าไหร่ฮะเชี่ยเลยไอ้แม่เลี้ยงดรอตัวอีเวทเวนี่อ่ะเว้ย
ปุ๊บเลยปุ๊บเลยปุ๊บสิล่ะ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 ปุ๊บเลยมาสกาเปียวออกล่ะกูโดนน่ะปะทะเปียวเลยปุ๊บๆเลยบ่เปียวมาสุนาผิดตาดิกูโหลยันซั่นๆเปียวตาดิโหลกูจ้าเนี่ยต้องมามาเลยกว่าเนาะตู้เนี่ยจ้ามาอีอ่ะค้านแต่ปูปีสุล่ะอ่ะกว่ากูตู้อ่ะเลยยั่วแท้มาอะตู้อ่ะเลยอ่ะเมียเนี่ยล่ะเราเนี่ยเสร็จเนี่ยไอ้เราเนี่ยเสร็จตาโหตู้จ้องปะไปแล้วตู้ๆเลยอึดตัวกูตู้ยันซวยเนี่ยล่ะจ้าเลยปูซุ
Ayu ni le, ayu cipta baris wah, ayam itu pura. Kau adua le, yu cina kasih le, yu le, kau cina kasih le, kau ni apa le? Biar le, aku tu kau pura tak awal ni lah. Aku ni kau pura ni, yu bi dua tu sih. Di emar o, kau pura ni mana ni aku? Iya, kau pura ni, oh, kau pura ni sekarang dah pisah bang, eh, no. Kau dah belau sura sura, kau ni tinggal, kalau kau pura ni sekarang dah pisah bang, no, okay. ถ้าว่าเส้นสายจุ้ยมือเราเนี่ยแล้วก็จะรู้เชื่อพวกเองมันลาเราเนี่ยเนาะแต่คุณพวกยืดจุ้ยเนี่ยกิซาชีเนี่ยมาเสียชีเนี่ยส่วนใหญ่มาอยู่อะไรมาวะผู้ดาวลงมาไปรู้สิจ้าเอ้ตัวเราเป็นมาเลยอยู่ในกลุ่มอะไรมาลาเราเนี่ยนะโอเคถ้าว่าท่านเนี่ยพวกพี่เลี้ยปากิซาชีเราลาเลยก็เปล่าพวกพี่เลี้ยกิซาขนาดท้าบ่าวอ่ะกูโดนเนี่ยเลยไอ้เลือดเทียร์ทุกจิ๋วที่ได้ไม่ไปทารมาละจะรู้เชื่อเลยที่ท้าพวกพี่เราสู้กูเล
ยาวมือรัวบ่อคู่อะไรยาดูยาตายเนี่ยอากูรัวตู้ป้องพี่ก็เลยท้าตะลุเพี้ยนนี่บี
lain hari ni ada lah, mahu bawa kopi ni ye. Tapi kalau lain jenuh lain hari mahu bawa. Tu yang cemai ni ali. Alu mah pihon mah hari ni, pula sulam mah. Cemai cini ya, pula sulam kuya pula kedua mah. Aku tu segu lola biro, pih pih cini tim kuni ni dah bawa kopi ni. Aku luar ni, kuni yang hobi. Nenye ya, aku berjili. Ayah bapa masih ya keliru. Tan cah si labi ya tuan labi. Keliru ya, we salo bi ya tuan lo bi ni. Nenye ni, ayu ye ni, pih kuni bi naku. ปู่ยูเลี้ยงเราเลยเขาจะเข้าไปปู่ยูเลี้ยงเราลูกพี่ของเราตัวพ่อเลยแต่น่าจะเข้ามาเลยปู่ยูเลี้ยงตัวเลี้ยงมันสูงอย่างเดียวตัวยันเจ็ดตัวเลี้ยงแต่มาตัวเลี้ยงสูงกว่าเราเลยตัวยันพี่ไม่เก่งมือตัวกูตัวขันซ่าเลยไอ้เจ้าหนูเปลี่ยนเลยไม่ตัวเจ็บมาปู่ยูเลี้ยงทำไมเลยปู่ยูเลี้ยงที่เจ้าหนูพี่สมติอยู่ชัวปู่ยูเลี้ยงก็ทำไปเปลี่ยนไม่ขนาดนั้นหรอกเนาะ จิตุเมียเลยพี่จันโอพี่ว่าเลยคลิ้วกูยุ่งใส่บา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 จันโอพี่ว่าเลย
ฮ้ยเฮ้าล่ะเอ๊ะง้าออกขึ้นน่ะพี่เอ๊ะหอบมาเฮ้คลิกอ่ะกูไม่กูเลยไอ้ตัวกว่าบ่เฮ้อ๋อกูนี่ยัวเนี่ยดอมย่าอยู่ตัวขอไล่กูบูดาแล้วตัวตุ้งลงไหนมาเลยเนี่ยมิ้วอ่ะซีกันปะจินน่ะสมัยนี้มารู้มันน่ะจ้าตัวตั้วปะจ้าเราเลยเนี่ยแหละอะล่ะเปล่าล่ะกูซีกันปะไม่ดูมันอะสติงชิงลงเลยอ่ะปะมานะเป็นเนี่ยยัวเนี่ยซีมิ้วเนี่ยกูไม่รู้ตะตามาเลยเกลียะเมียรู้อ่ะเลยตะ ก็จะนอนทำยังไงต่อคนเนาะทำยังไงก็จะนอนต่อคนไหมเขาเลือกยูไซต์อ่ะเอากูลงมาไม่ใช่ไหมพูดอ่ะเขาเลือกลงมาไม่ลงอีหมาเฮ้ยสมัยนี้ต้องอ๋อหมอเลยจะตาช่วยเนี่ยไอ้หมอเต้นเนี่ยงาปีมาไล่เข้มหาปีมาไล่ลูกไม่เอาลีบยาว่าเขาเลือกเต้นเต้นพี่นี่ละยืนจิ้นลูกเข้าไปสู้ก็ไม่เอาเลยบยาอากูไปสู้มาซื้อยังไก่หนาเว้ยเฮ้ยนี่ดูว่าโยโย่พี่อะไรมาหมดอ่ะวัดตะเป่าเนี่ยลีนี่ดอกมันนี่อะไรงาซื้อกันพี
sao pasang ni apa rumah? Kau tu baru membiar leh lu. Hei, baru biar mana? Tuah tu tu leh, yang cerita leh. Sekarang tuah biar ini, ada ni tu. Dari ni kau dah jauh leh, ada ni membiar lah. Lawa biar, lawa jangan tahu mana. Lawa biar, lawa. Lawa mesti tak cuy, tuah zaman ni ada ngau. Tumi, Tachu, Nino, saya kahkan dah wano. Nino kali, ada masih awak. Nolai, ni papi papi ni saya labiok ni ada, papi lu nak liat dia mana, nak liat betul. ไม่ได้วะเฮ้ที่บ้านจะตายเลยเนี่ยอีนี่อะไรจะตายเลยอีน่ะไอ้สุนัขผู้ยามีอีล่ะนี่เขาหล่อหล่อบ่เฮ้จะมาให้เขาหล่อหล่อบ่นักเรียนจีบเดียวมามันรู้เรียนพี่ว่ามามันรู้เรียนจะเรียนเชี่ยวมามันเรียนไม่เดียวว้านี่ไปรับเรียนอะไรตอนนั้นวะช้า ไม่เอาแล้ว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 ไม่เอาแล
တင်းလောင်းလေညာရင်းချမှာဖြစ်မှာနော်ဟို तू ကလေဒီအိမ်မှာအငယ်ဆုံးဆိုတော့ဟို तू တဲ့ငယ်တဲ့လူရှိရင်လေကိစ္စမရှိဘူးဟိုညာရင်းမချရင်လေငါတို့တေရွာလုံးခိုက်မှာတာချိုရဘာလို့ပြေးချပါလဲမကြောက်ဘူးညာဘာလို့ပြေးချမှာတော့
ลูกจะจะมาลูกว่าลูกจะจะมาลูกจะมาลูกว่าไม่เปล่าไม่มีชาติเราเลยชาเราอ๋อขมย่ารู้อะไรเปล่าย่ารู้ยินชาวดีกี้ซ่าดูอะไรกี้ซ่ามาพูดอะไรเปล่ามันเลวสุดเลยดิที่เขาเรียกเราเอามาดิตาชูเล่นเถอะดีที่สุดอยู่เยอะเขาเรียกเราเอามาท่าละดีแค่รู้ไอ้หมิวตอนนั้นเป็นไงเนาะเป็นมารู้ยังมาเราได้สั่นดิลิเมตตาช่วย ตัวดูเรียกแกซูแล้ววะเนี่ยตัวมึงจะอดทนแล้วจะมาทารุกุลอบจะได้ฉันว่ากูจะตีตัวให้เนี่ยเฮ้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 ยเ
你厉害了，就没老钱了，没嘛屁嘛，我们这地方都快要来了。没变。我想留点钱啊，留点我们喏，留点啊，喏，好不好？ แกเรนติดใจสิ่งใดที่ไรเลยจีดูไม่อ่ะเขาเลยอารมณ์ออกกำมือเพลย์ไลท์เดือดร้อนหมดอะคุณลุงมิวอารมณ์หนุ่ยสักกูรักลูกผิวอารมณ์ทิ้งเลยว่าเขาบูรุษออกคุณเลยเปียดออกมาเยอะจังมั้วแต่ไม่เลยกูรู้ว่าตัวยาตาลีกูอ่ะอยู่จีนว่าจีบอะไรกว่าแต่แกรู้อารมณ์หนุ่ยสักเดอะคุณลุงมิวยามาตีเปียดดีมีอะไรสุดาอยู่อาศัยอยู่มาลุงนายเลยไปเลยภาษาเรียกเลยจะรู้อ่านเองอ่ะอะไรจะมูรุษทนาเลย กูตาชูกูตาชูพี่จีอ่ะยืนอยู่เลยกูตาชูขอใครเลยจีจะมาลุยอะไรย้อนอะไรดีเดียวเล่าเรื่องเสร็จดีกว่าตีว่าเรื่องเล่าเนี่ยเลยจบเบียดเสียงเบียดดีอยู่เลยจีจะมาตะคุ่นเราเบียวไปอะไรที่ย้อนอะไรได้กี่สันเนี่ยเป็นแบบนี้ตีได้น่าเลยเลยเสียดีเอากูขอบีสาวยกใครมาเก้าหน้าเสียงไม่ใช่น้ำยา ย้อนอะไรรู้ย้อนมาเล่าในเสด็จได้ใส่มือว่าบีโรลีที่ลูกกิสามีว่าเสียดมาขอบอยู่แล้วว่ามีกิสามีมาหุบเบาย้อนมาคุณลุงก็เล่าในเสด็จไม่รู้เป็นตัวย้อนอะไรสุดาแต่ไม่อยู่ที่นี่แล้วว่าเนี่ยไม่รู้กับใครเป็นพี่นี่เลยย้อนมาเด็ดแต่เล่าในเสด็จไม่ตีเลยเป็นเรื่องที่ว่าไม่สุดจริงจริงนี่เป็นหมอจีเอ๊ะลูกเก่าอยู่มีอะไรแต่จีโมโลยังตีอยู่เนี่ยพี่อะไรดีเลยใช่ไหมตัวอะไรยังอยู่อยู่พามาเสกมือตาเลยเก่ามาบูจีเอ
ซาดูมาเปล่าเนาะเขาเนี่ยจ้องตุมาออกมาหน้าพุลาลาตาหน้าพุกองมาโลตะโจ้แหละบลูนเปล่าไล่ตาเลยทีมาปู่ตาชูชูโอ้อ้ามาเลยครับปู่อ้ามาเอาจริงเอามาเถอะไอ้กิซาโกลุกโกลุกมาลุกมาสุดเลยลุกจะบาชินลุกมาลุกมาเนี่ยอยู่อะไรมาแล้วตะลองมีตะลองแท้นี่จ้ะพี่อยู่อะไรมาเป็นนี่ปู่เตยอุ้มแล้วไม่ดีบ่าวโตเอางั้นโจ้ไอ้กิซาไปลุกจ้ะ ที่ว่าจะจีโคตรชอบอีกเยอะเลยจะจีโร่แลกกันเลยคุณมาลาเดียวตัวตาโจ้บาเลยลาเดียวเนี่ยที่กิจสารมีสุดาดีแต่แกรู้เสียรพยาอุตัยมีอะไรอยู่อาณาราดูอยู่อาหมามก้ามุดพิเดียวสุดเสียรพยาอุตัยมีอะไรกิจสารดีเสียรพยาอยู่เช่าไหมเสียรพยาอยากไปยึดประเทศนี้อยู่ไปไหมอัตตาไม่ใช่มหาประเทศพวกนี้เลวมาไอ้รู้รู้อะไรแต่ข้าจะมาอยู่อาตันตัวมาดีถ้าสุดยอดอยู่อะไรอารมณ์อีเจ้าตัวมา ตาจูจุ้ยส่งใจยาดลากาดเสียดลากาดูเตะบีดอสีตัวคู่สีลาลาวเซนเปียยาวมาบ้าง
เสียเราพยายามไม่ใช่สูบไปแม่เสียเราพยายามยกแค่ปูโซนได้เย็นแม่นี่ใช่เลยอะไรของเจ้าตัวตัวอยู่ไปรอเองเป้าเสียจนเราไล่ปัดพยายามเลยสูบเนาะปัดแล้วเปล่าแม่เนี่ยปัดแล้วอาจารย์สิได้ลงเงินกองเงินเนาะเอ้ยเอ้ยสุดใจเงินกองเงินคุณเอาเพียงเนี่ยว่าจะเอาอะไรกว่าเราเพียงเราได้เด็กกันรู้เลยรู้ดิเลยดิเลยเฮ้ยยูมาไม่พาดิ้งช่างตรงนี้แล้วเด้อพาช่างเบี้ยวนี่แล้วเด้อฮะ ตัวแกเดียวอะไรดีเจ้าตีแล้วดอกคลีนิ่งมาเลยนะเด็กๆดูดูไอ้สามะไอ้สามะบอกฉันเฮ้ยไอ้สามะเนี่ยภาษาเยอะดูอ๋อสายหน้าบอกนี่ตาตีตรงไหนคราวนี้เราเด็กที่แกนี่กองลงเลยตัวนี้ทักแกเป็นไรกันฮะตีจ้าลูกเหรอฮะไม่ตีจ้าช่างมาเบี้ยวเนี่ย เด็กชายเจ้าหน้าเนี่ยเสียใจแก่ละนะเจ้าเจ้าหนุ่มตาโชว์สีหน้าไม่ยอมดิอีสามารถตามีรับย้อนอ่ะให้เจ้านายเนี่ยเสียใจแก่ดังเฮ้ยเด็กชายเนาะเด็กชายเลยจีดีกันซะดีลุลุลุไม่เอาหรอกเด็กขนาดตีมีสุดหรอเช็ดเช็ดเช็ดมาอย่างไหมถ้ามีสุดขนาดนั้นเนี่ยพ่อแม่เชื่อว่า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 เชื่
ก็เปลี่ยวเสียสิเดี๋ยวยายไปตื้นมางาไม่ตีเป็นเนี่ยงาก็ตื้ออยู่อารมณ์บ่ต้องมาขี้ตัวลงไม่อยากหรอกขี้ตัวไม่สวยเนี่ยงาก็จ้องชายมันนี่ตัวมาจ้องบ่ต้องตัดเฉินเลยสรอกเค้าเหมียวจ้องเปลาะแกมั้ยตะเกตีลงอ่ะรอเค้าเหมียวจ้องตันยาตันจีแล้วไปมั้ยเค้าเหมียวดีออกแล้วปัญญาตะเกตัดเลยสรอกจ้องละขันมั้ยตะเกไม่ตีอยู่สรโลษิงเค้าเหมียวจ้องจองกองๆตีเสียอ่ะตีซะ好，我打了，把声音也别打我来了，是吧？原来嘛，把声音也上不到我来。没下不行嘞，没不咋办啥。你。
你把老母来给我。哈哈，下线的你小，却比大门路。啊！